แชทหลุดอีกแล้ว นี่คือกำลังใจหนึ่งเดียวที่เฮ็ดให้พ่อนก พงศกร มีแรงผลักดัน และมีกำลังใจสู้งานต่อ กราบทักทาย FC ทุกๆ ท่าน FC ทุกๆ คน FC ของน้องอาอาย FC ของนก พงศกร FC ของเจเบาลาวอยู่ทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว มาพบมาพ้อกันในครั้งนี้ท่านผู้ชม มาในช่วงแลงๆ ปัจจุบันนี้ก็ 5 โมงแลงแล้ว ตะเว็นก็ยังบ่ทันตกดิน อากาศร้อน ร้อน อากาศร้อน แต่ว่าอยู่ทางฝั่งลาวนี่นะ เสียงฟ้าฮ้องดังอึกทึกครึกโครมมาแล้วท่านผู้ชม แต่ว่าบ่ฮู้มันจะตกหรือบ่ตก นั่นคือปัญหาที่สำคัญ ก็อยากให้มันตกลงมาเด้ มื้อแลงจะไปหาอยู่หากิน ก้านกบก้านเขียด นำเอาแบบอย่างของน้องอาอายซั่นละหวา เวลาฝนตกก็ไปก้านเขียด เวลาฟ้าแดดก็ไปขุดกะปู ฟ้าแดดขุดกะปู แล้วก็ยามบ่มีกะปูตอนกลางคืนมาก็ไปเลาะไต่แมงจีนอกจีนูน คือน้องอาอายไต่แมงจุจี้ขี้ควายซั่นละหวาเนาะ แล้วอยู่บ่อยู่ก็มีเรื่องราวข้อมูลข่าวสาร จากพ่อนก พงศกรของน้องอาอาย ได้แคปเอาแชทระหว่างพ่อกับลูกเพิ่นคุยกัน เพิ่นลมกัน เพิ่นให้กำลังอกกำลังใจกัน ได้มาโพสต์ลงและพร้อมเขียนแคปชั่นว่าแนวนี้ท่านผู้ชม กำลังใจจากลูกสาวผม ว่าซั่นเด้ นก พงศกรว่าเด้ ออกสื่อเต็มปากเต็มคำ กำลังใจจากลูกสาวผม เด็กน้อย จั่งใดมาเว้าเป็นแท้พี่น้อง หายเมื่อยแล้วเด้อ แล้วก็ใส่อีโมจิเป็นกาหัวใจ พร้อมด้วยชื่อของน้องอาอาย อาอาย สกุณพร เพิ่นโพสต์ เพิ่นแคปเอามาโพสต์ลงนะแป๊บเดียว คนเข้ามากดไลค์เกือบ 2,000 แล้ว คนเข้ามาคอมเมนต์เกือบ 200 กว่าคอมเมนต์ คนกดแชร์เกือบ 40-50 กว่าแชร์ แล้วเนื้อในใจความที่พ่อลูกคู่นี้ เพิ่นแชทเพิ่นโอ้เพิ่นลมกันว่าจั่งใด เดี๋ยวเจเบาลาวจะขอหยิบยกไปอ่านจักหน่อยเด้อท่านผู้ชม เบิ่งกันเด้อ น้องอาอายแชทอีหยังไปเนาะก็บ่ฮู้ นี่คือพ่อนก พงศกร โทรไปหาเพิ่นก่อนเนาะ มาเริ่มต้นอันนี้เลย ไม่ต้องเครียดนะ ยังไงพ่อก็มีหนู พ่อนก พงศกรมาตอบว่า พ่อไม่เครียดครับ ถ้าพ่อเหนื่อย ว่าซั่น หนูจะเอากำลังใจไปให้พ่อเอง อาอายตอบเนาะ แล้วพ่อนก พงศกรก็มาตอบว่า ขอแค่กำลังใจลูกให้มาก็พอแล้วค่ะพ่อ หนูรักพ่อนะ ท่านผู้ชม โอ้ย แล้วก็มาอีกบรรทัดหนึ่ง คือเว้าเป็นแท้ พ่อนก พงศกรเพิ่นมาตอบว่า คือเว้าเป็นแท้ อาอายก็ส่งกาหัวใจไป แล้วพ่อก็เขียนตอบอีกว่า พ่อก็ฮักลูกนะลูก แล้วก็ส่งหัวใจสองดวงลงมาตื่ม ต่อมาน้องอาอายก็มาตอบว่า ไม่ว่าพ่อจะเป็นยังไง หนูจะอยู่เคียงข้างพ่อเอง จะคอยให้กำลังใจพ่อ สู้ไปด้วยกันนะคะพ่อ พ่อก็มาตอบว่า สู้ไปด้วยกัน คนเก่งของพ่อ อาอายก็มาตอบว่า ค่ะพ่อ แล้วก็ส่งหัวใจไปตื่ม แล้วก็ตอบมาว่า แล้วก็ส่งท้ายด้วยประโยคนี้ คนเก่งของหนู พ่อก็บอกว่าลูกเป็นคนเก่งของพ่อ ลูกก็ว่าพ่อเป็นคนเก่งของลูก ทั้งสองคน โอ้ ยังมีอีกตื่มซั่นตั๊วท่านผู้ชม มันเป็นอันเดียวกันเนาะ คนเก่งของลูก แล้วก็ต่อมา พ่อก็ตอบว่าเป็นคำตอบสุดท้ายในที่เพิ่นแคปมา ฮีทใจมากเลยลูก แล้วก็ส่งด้วยอีโมจิกาหัวใจคู่ท่านผู้ชม โอ้โห คือสองคนนี่มีเวลาอยู่นำกัน ทั้งเจอทั้งด้านหน้าตา ทั้งอยู่หน้าเวที มีโอกาสเข้าไปมาหาสู่กัน แต่เพิ่นก็ยัง เวลาที่เพิ่นบ่ได้อยู่นำกัน ห่างกันเป็นเวลาชั่วโมง 2 ชั่วโมง ก็ฮีบทักฮีบแชทหากัน โดยเฉพาะคือน้องอาอาย เวลาเห็นพ่อมีปัญหาแนวนี้นะ น้องจะทักไปหา แชทไปหา ส่งกำลังใจให้ทางแชทตลอดเวลา พวกเฮาเห็นเป็นประจำเลย และพ่อนกพงศกรก็จะคอยแคปเอาการสนทนาดังกล่าวนี้ออกมาโพสต์ให้บรรดา FC แฟนคลับให้เห็นความน่าฮักของลูกสาวของตนเอง ลูกสาวก็ให้คำมั่นสัญญา บ่ว่าพ่อจะเกิดอีหยังขึ้น ลูกพร้อมที่จะยืนเคียงข้างพ่อ จะบ่ถิ่มพ่อไปไส บ่ว่าพ่อจะเป็นอีหยังก็อย่า เห็นบ่ล่ะ พ่อจะทุกข์จะยากจะจน ลูกก็จะอยู่กับพ่อไปตลอดเวลา อันนี้แหละสิ่งที่พ่อนกพงศกรตัดสินใจว่าเป็นหยังจึงเอาน้องอ๊ะอายมาเลี้ยงมาดูมาปูมาเสื่อ เพราะว่านกพงศกรเบิ่งข้ามไปแล้วว่าอนาคตอีก 40-50 ปี คือน้องอ๊ะอายบ่มีวันที่จะฮักหลังซังเบี่ยง คือเพื่อน คือญาติ คือมิตรคนอื่นที่คอยแทงข้างหลังของพ่อนกพงศกร หลังจากที่เห็นพ่อลูกของเขาพูดคุยกันแนวนี้ บรรดา FC แฟนคลับก็อดใจบ่ไหว เข้าไปถล่มคอมเมนต์ประกอบคำคิดคำเห็นต่างๆ นานา เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังว่า FC แฟนคลับเขามีคำคิดคำเห็นแนวใด หายเหนื่อยเลย กำลังใจลูกสาว ตัวน้อยๆ นี่คือทีมตัวซีเคร็ต ว่าซั่นเด้ นี่คือทีมตัวซีเคร็ต แม่นหยังเนาะ นกพงศกรมาตอบคอมเมนต์นี้ว่า อีหลี น้ำตาสิไหล ลูกสาวฮักและห่วงใยพ่อจ๋า ซื่นใจย่าแท้ ผู้ใดเนาะนี่ ลูกสาวเขาเป็นยาใจ ทำให้พ่อจ๋าของเขามีแรงอยู่เสมอ ที่สุดลุง ว่าซั่น อันนี้คือนกพงศกรมาตอบ คนต่อมาเทิงอ่านเทิงน้ำตาไหลไปนำ ให้อีหล่าเป็นคนฮู้ผู้ใคร่ของอีพ่อไปแบบนี้ตลอดเด้อคำแพง พ่อนกพงศกรก็ยังมาตอบตื่ม ตะพิมพ์กะน้ำตาไหล น่ารักแท้อ๊ะอาย ว่าซั่นเด้ โอ้ย ท่านผู้ชม น่าฮักค่ะพ่อจ๋า ลูกจ๋าเป็นกำลังใจให้กันและกัน คอมเมนต์สุดท้ายเอายาวแน่ น่าฮักที่สุด นอกจากลูกจ๋าแล้ว ลูกชายนกพงศกร ก็ยังมีแม่ๆ FC ทุกๆ คนที่ให้กำลังใจให้ด้วยเช่นกันนะครับ สู้ๆ ไปด้วยกันนะครับเนาะ อันนี้ก็คือบางส่วนของคำคิดคำเห็นของบรรดา FC แฟนคลับที่เห็นพ่อลูกเขาคุยกันลมกันแล้ว อดใจบ่ไหวก็พากันเข้าไปแสดงคอมเมนต์ต่างๆ นานา นกพงศกรได้กำลังใจมาเต็มเปี่ยมพร้อมสู้การสู้งาน นับตั้งแต่วินาทีนี้เป็นต้นไป บ่ต้องย้านเนาะ มีกำลังใจเต็มเปี่ยมจากลูกสาวแล้ว คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย